แกงเห็ดกินเที่ยงแซ่บๆ ค่ะพี่น้อง มากินข้าวกับสาวอิ๋มค่ะ มื้อนี้ออกมานาค่ะพี่น้อง ป้านคันทงคันแท เมื่อคืนนี้ฝนตกแฮงๆ ค่ะ ใส่จั่นกะบ่หมานสลับพี่น้อง บ่ได้ปลามื้อนี้ สวนยายติ๋มขึ้นโคกค่ะ ไปหาเก็บเห็ดพี่น้อง เห็นกกยางล้มทับทางค่ะ ยายติ๋มผัดสิย่างลอดกกยาง สาวอิ๋มออกฮ้องนำว่าซั่นค่ะ บ่ให้ลอด บ่ให้ลอด ให้ย่างอ้อมเอาค่ะ มันเป็นตาย้านโพดพี่น้อง เฮ็ดจั่งใดจั่งสิไปลอดกกยางนะ มันบ่เป็นตาลอดเด้ค่ะ อันตรายพี่น้อง ยายติ๋มนี่กะเฮ็ดหยังอยากแปลกไปอยู่เด้ค่ะ ย่างอ้อมเอา สาวอิ๋มว่าบ่ลอดล่ะค่ะ เพราะว่าย้านมันกะลึ้มครึ้มค่ำลงเนาะพี่น้องเนาะ มาฮอดป่าเห็ดแล้วค่ะ คอยย่างหาย่างเคลียร์ย่างพีไปนี่ล่ะพี่น้อง ช่วงหว่างสองสามมื้อหั่น เห็ดออก สาวอิ๋มผัดไปหาหมอค่ะพี่น้อง ไปโรงพยาบาลออกสองมื้อสามมื้อค่ะ บ่ได้ขึ้นมาหาค่ะพี่น้อง มันหาออกอยู่ดอก แต่ว่ามื้อนี้มันกะอยากห้วยแล้ว คนกะบ่ขึ้นมาหาแล้วพี่น้อง มันบานมันเฒ่าค่ะ สาวอิ๋มกับแม่กะคอยเก็บคอยเล็มไปนี่ล่ะพี่น้อง พอได้ไปแกงกินเที่ยงค่ะ พอได้เห็นพอได้เก็บอยู่พี่น้อง ได้เป็นหมู่เป็นตาเป็นหยัง บ่หลายปานนั้นค่ะ อันนี้กะเห็ดขาวดิน เห็ดตีนต่ำ แม่สาวอิ๋มว่าเอาไปเบิดนั่นล่ะพี่น้อง หาตื่มกันไปค่ะ ได้เทื่อละดอกสองดอก มันหาสิหลายเองดอกค่ะ ได้พอแกงแล้วกะสิพากันเมือ คึดพ้อสมัยเป็นเด็กน้อยพี่น้อง ยามคือสิล่ะค่ะ ฝนตกยามไฮ่ยามนาค่ะ มาตกตะกร้ากับแม่นะแม่พี่น้อง มาตกกล้ากับแม่ค่ะ แม่ปะถิ่มไว้อยู่เถียง แม่แล่นขึ้นไปเก็บเห็ดพี่น้องเอ้ย หิวข้าวจนว่าสั่นค่ะ อันนี้อีหลอกอีลายค่ะพี่น้อง สาวอิ๋มบ่เคยกินเด้ค่ะ มีบางคนเพิ่นว่ากินได้ แต่ว่าแบบนี้สาวอิ๋มบ่เคยกิน คันผู้ใดเคยกินก็คอมเมนต์บอกสาวอิ๋มแหน่เด้อค่ะ ยายติ๋มฮ้องวอนๆ อยู่พุ้นน่ะพี่น้อง อยู่ทางพุ้น เพิ่นว่าเพิ่นเห็นเห็ดค่ะ โอ้ยพี่น้อง เห็ดน้ำหมากค่ะ มันก็งามอยู่ดอกพี่น้อง มันน่ะบานแล้วค่ะ มาบ่ทันเพิ่น หว่างสองสามมื้อหั่น เขาเจ้าเอาเมือผู้ละกะตากะยังอีหลีเด้พี่น้อง แต่ว่าสาวอิ๋มบ่ได้ขึ้นมาก็คือว่าหั่นล่ะค่ะ ไปหาหมอพี่น้องเอ้ย ถึงเวลาหมอนัดค่ะ ก็จังหวะเห็ดออกพอดี ได้ส่ำนี้ เห็นส่ำนี้ก็ดีใจอยู่พี่น้อง เก็บไปรวมกันค่ะ เทื่อละดอกสองดอก พอดีแหละค่ะ พอแกงแล้วสาวอิ๋มก็สิพากันอวยอ้ายเมือค่ะ ย่างเลาะหาตามทางเมือค่อยๆ เก็บไปพี่น้อง ได้ตื่มอีกสองดอกสามดอกก็พากันฟื้นขนาดค่ะ อันนี้บ้านสาวอิ๋มเอิ้นเห็ดเผิ้งนกยูงค่ะพี่น้อง ผู้ดีปูรูขึ้นมาค่ะ เห็นน้อยหน่อยพี่น้อง เห็นสองดอกค่ะ เห็ดเผิ้งนกยูงนี่ก็แกงแซ่บค่ะพี่น้อง สาวอิ๋มก็มักกินอยู่เด้ค่ะ เอาพื้นเมนูจากเห็ดนี่พี่น้อง คันดอกบานมันนี่สาวอิ๋มมักอย่างหนึ่งก็คือเอาไปปิ้งตำแจ่วค่ะ ตำแจ่วปลากระป๋องก็แซ่บพี่น้อง ตำแต่แจ่วเห็ดก็แซ่บค่ะ พี่น้องลองเอาไปตำแจ่วเบิ่งเด้อ บ่แม่นแต่ว่าแต่นึ่งกับแกงอย่างเดียวค่ะ ตำแจ่วก็แซ่บคือกัน จังหวะตาลายแม่ โอ้ย กูสูนเด้ แล่นมาว่าซั่น โอ้ย มึงนี่ยาย หมากหยังแหละ อันนี้เป็นตาฟันกกมันถิ่มแท้ สูนเด้ หมากซ่าน โอ้ย จังหวะตาลายพี่น้องเอ้ย เออ แล่นมาว่าซั่น ว่าแม่นเห็ดละโงกเหลือง บ้า สูนเด้ อยากฮ้ายเด้ เออ จังหวะตาลายพี่น้องเอ้ย เห็นแล่นมาออกกัน เห็นเหลืองเออเห่ออยู่ป่าเพก ว่าแม่นพ้อเห็ดละโงกเหลืองค่ะ ออกแล่นสิล้มลุบกุบหญ้า แม่นน่ะแม่นหมากซ่านค่ะพี่น้อง บ่เป็นหยังพี่น้อง เอ้า คันมื้อใดมันออกมันหลายมันสิเห็นเองดอกค่ะ เอ้า อิ๋มก็อวยอ้อยหาทางเมือแล้วค่ะ ย่างเลาะตีนเขาลงมาแล้วพี่น้อง ใกล้สิฮอดนาแล้วค่ะ หิวข้าวแฮงพี่น้องเอ้ย สิเมือแกงเห็ดกินซะก่อน มื้อนี้ขึ้นมาก็บ่แม่นว่ามาหาเห็ดโลดค่ะ ป้านคันแทนาเบิ่งน้ำไฮ่นาอยู่ตั้งว่าเกือบ 10 โมงค่ะ จั่งได้ขึ้นป่ามาหาเห็ด มาหาเห็ดได้ 2-3 ชั่วโมงก็คึดอยากกินข้าว มันเที่ยงแล้วพี่น้อง ฝีมือมื้อนี้ค่ะพี่น้อง ป่ะ เอาเห็ดไปล้างกันค่ะ หลังจากล้างทำความสะอาดเห็ดแล้วค่ะพี่น้อง สาวอิ๋มก็สิเอาไปแกงค่ะ มื้อนี้จริงๆ เห็ดแบบนี้พี่น้อง เอาไปตำก็แซ่บค่ะ แต่ว่าหิวข้าวแฮงละบ่ตำแล้วพี่น้อง ยายติ๋มก็ฟ้าวอ้อยไฟดังไฟขึ้นค่ะ มื้อนี้เมนูแกงเห็ดสำมะปีค่ะ ชื่อเมนูสำมะปีก็คือว่ารวมนั่นล่ะพี่น้อง จักเห็ดหยังเป็นเห็ดหยัง รวมใส่หม้อเดียวโลดค่ะ ค้างหม้อขึ้นพี่น้อง ใส่แจ่ว ใส่น้ำปลา ปลาแดก ผงชูรสแล้วค่ะ อันนี้ถ้าหม้อเดือด เฮาก็เอาเห็ดลงค่ะ ตอนเก็บมาก็ว่าดอกเห็ดงามอยู่เด้พี่น้อง ย่างไปย่างมาเห็ดก็เป็นมุ่นค่ะ เสียดายมื้อนี้บ่ได้ดึงส้มลงมานำพี่น้อง เว้าพื้นแกงเห็ดนี่ต้องใส่ส้มหอบแหบค่ะ ใบส้มที่มันขึ้นนำป่าธรรมชาตินะพี่น้อง มันสิมีส้มหอบแหบส้มชนิดหนึ่งค่ะ ปลาแดกปลานายายติ๋มโตแดงเป่งๆ พี่น้องเอ้ย ใส่แกงแซ่บๆ ค่ะ สาวอิ๋มไปตึกปลาปีกายนี่ นี่กับแม่ค่ะ แม่สาวอิ๋มเฮ็ดปลาแดกนี่ปีหนึ่งเด้อค่ะ จั่งได้เอาออกมากินค่ะ ใส่ผักอีตู่ลงไปพี่น้องคะ แต่เว้าหลายแล้วสาวอิ๋มก็จนนั่นหิวข้าวแล้วค่ะ คนจักหน่อยพี่น้อง ให้ผักอีตู่ยอบค่ะ กลิ่นหอมหุยหุยพี่น้อง เทว่าลงใส่พะโตกค่ะ มาเด้อพี่น้องเด้อ กินข้าวนำสาวอิ๋มค่ะ แกงเห็ดสำมะปีจ้า